ঘরো যুদি বইন থাকে রে ভাই, তাইলে ইদর আগে আর তুমার কুনু নিস্তার নাই রে ভাই। আইয়া কইবো শপিংও যাইতে, অখন তুমি যুদি কও আমি পারতাম না লইয়া যাইতাম, কইবো তে আমি আর একলা যাইমুগি। অখন বইনরে তুমি একলা একলা দিবায় নি? না, অখন তুমি লইয়া যাও। আর মার্কেটো হামানির পরে রে ভাই, তুমারে তাই ফলো করতো নায়, তুমি তাইরে ফলো করতে অইবো। তাই যেবায় যাইবো, খরে খরে তুমার আড়ি তুই, কুন্তা করার নাই। এক দোকানো যাইবো, হ দোকানো যাইবো, হ দোকানো যাইবো। আর দোকানাইন্তর কথা কিতা কইতাম রে ভাই, যে দোকানো যাইবায় খালি তো বেটিন আর বেটিন, অখন তুমি একলা বেটা, তুমি কিলান কিতা করতায়? অখন তাই তো ফুড়িন্তর মাঝে যে কুনু বায়দি গিয়া হামাই গেলো ভিতরে, অখন তো তুমি হামাইতায় কিলান? একটু সাইড দি কথা করে করে হামাইরা, সারা তুমার মুখ ওলা বেক অইয়া গেছে একবার। তুমার তো কুন্তা করার না, কারণ তুমার ডিউটি, তুমার বইনরে তুমি ফলো করতায়। যাইতে আর না করছে। এরপরে ও দোকানো যাইবো, ও দোকানো যাইবো, ও দোকানো যাইবো, তো কুন্তা পছন্দ অয় না। আর তুমার বিরক্ত লাগতে লাগতে কিমান তুমি বইলে জাগাত মোবাইল টিপাইরা। আস্তে খেয়াল করে দেখলা বইনে কই গেছে আল্লাহ। এরপরে ও দোকানো দোকান তুমি আস্তে দেখলা, আর দোকানো গিয়া কাপড় দেখে। যাইতে আর না করছে। এরপরে তুমার একটু জানো ফানি আয় আর কি। এরপরে হঠাৎ কইব, "এই কাপড় পছন্দ অইছে না।" তুমি তো তুমার মতো মাঝে যদি লইলা কাপড় তো নিশ্চিন্তা বাসাত গেলাম। "ও, পছন্দ অইছে, লইলা।" ও না, আমার পছন্দ অইছে না। তাইর যেগু 100% পছন্দ অইবো, ওগু লইবো। তুমার পছন্দ অপছন্দ তাইর কুন্তা যাইতো আইতো না, বুঝছো নি? এরপরে ভাই আরোখান জিনিস অইলো গিয়া, কুনু জিনিস লইলো, যে তাইর যে বাজেট আছে, এগুন তো শেষ করলো, করলো, তুমারে এক্সট্রা কইবো তুমি দেও। আর তুমি দেওয়া লাগবো, বইনে মার্কেটর পর, ও না দিয়া পারতায় কিলা, অখন তুমি দিলা। দিয়া কইলা, "বাসাত গেলে আমার গুন দিলাইবো।" হয়, বাসাত গিয়া তুমার গুন দিলাইবো, আমার কাছ থাকি। এনে আর কিওর দিত? একবার হারাই দিলে গুনা ফিরত পাইবায় নি? পাইতায় না। পাওয়ার কুনু লাইন নাই ভাই। এরপর আরোখান জিনিস অইলো গিয়া, কুনু অনেক দোকান আছে না, বিভিন্ন সময় পরিচিত বার অই যায়। তো কুনু দোকানো গেলা, এরা তুমার টুকটাক চিনে। অখন তুমার বইনে দাম দর করে, ইতা কইলা কিমান 3000 টেকা, তুমার বইনে উঠিয়া কইবো 500 টেকা। আর তুমার তো শরম করে আল্লাহ, 3000 টেকা তো মিনিমাম 2500 টেকা কইতো, কিন্তু কর কত? 500 টেকা। অখন তো তুমার একটা শরম করে আর কি, তুমি আসিরা আর কি, কিতা করতা। অখন বাদে দেখা দাম দর করে দোকানদার 800 টেকা দিলে, মনে হয় আল্লাহ, আল্লাহ, দেখরায় নি। তুই তে তো কইতে তুই 1200 টেকা, তুই তো অনেক 800 টেকা দিলে। চাইতা খানো কোন চাই না। আবার দামাদামি মাততে দে না। ও তুমি তো আরো একদম বুঝতায় না, তুমার যত কইবো তো, ইটা দামাদামি তারা বেটিন্তে ভালা পারে। এরপরে ভাই আরোখান জিনিস না কইলে না অয়। শপিং কুপিং করিয়া তো তুমার বাসাত আইলা না নি। অত তো তারা দেখি কেন, এরপরে তারার সময় কালার পছন্দ অয় না। তারা ভুলে মেজেন্টা কালার আনিলিছে, তো তুমার অখন পিঙ্ক কালার আনতা। অখন তুমি ওগুন আবার লইয়া মার্কেটো যাও ভাই, গিয়া ওগুন আবার বদলাইয়া বাসাত লইয়া আও। এরপরে তারা সাইজে অয় না। অখন কিতা করতা জানোইন নি? আমার লগে তুমার টেইলরর গেছে যাওয়া লাগে ভাই, তুমার মাফুক দিয়ে বুঝাইয়া দিবা। টেইলরর গেছে গেলায়, গিয়া তুমার যেলান কইছইন না কইছইন, ওলান কইলা যে ওলান কইছইন, ওলান, ওলান, ওলান কইরা বুঝাইয়া কইলা। এরপরে তারার মাতাইয়া দেওয়া লাগে। কুন দিন দিতা আউট ডেট ওগু আনা লাগে। অখন বাসাত লইয়া তুমি আইলা, এ তারা আবার অইছে না। এরপরে রে ভাই টেইলরর গেছে আবার তুমার লইয়া যাওয়া লাগবো। তো ই জিনিস তারার সমাধান অইলো, কুনু রকম তুমার আর কি জান খান্তা বাঁচিছে। ভিডিও শেষ করার আগে একটা কথা কই রে ভাই, ঈদ আইলে কিংবা বিভিন্ন উৎসব আইলে মাঝে মধ্যে বইনতরে লইয়া শপিংও যাওয়া লাগে। অনেক সময় আছে অনেক ভাইয়াইন্তে তখন রাগ করইন, দেখাইন যে আমরা সময় নেই, ওটা নাই, কিন্তু ঘুরি ফিরি বইনরে লইয়া যায়। কারণ পৃথিবীত বাফর পরেও বইন অকল সবচেয়ে বেশি নিরাপদ অইলা গি ভাইয়াইন্তর গেছে। আর বইনতরে একলা মার্কেটো ছাড়বা কিলা, শপিংও ছাড়বা কিলা, ভাইয়াইন্তে জান থাকতে কুনু সময় ছাড়তা না। পৃথিবীর সব বইন নিরাপদ থাকউক, আর ভাইয়াইন্তে ওলান আগলাইয়া রাখউক।